ދެން ސުވާލަކީ، ޖުނުބުވެރިކަން މަތީ ނިދުމުން ޖިންނި އަވަލާނެތޯ؟ މި އާދެ، އެންމެ ރަނގަޅު ގޮތަކީ ހަގީގަތުގަ ވީހާވެސް އަވަހަކަށް ޠާހިރުވުން، މާނައަކީ ވީހާވެސް އަވަހަކަށް ހިނައިގަތުން އެންމެ މޮޅު އިތުރުވެގެން ވާގޮތް. އެހެން ނަމަވެސް، އޭގެ އެއްވެސް ދަލީލެއް ނެތް ސީދާ އާސެން އެކަމަކީ ސީދާ މަނާ ވެގެންވާ ކަމެއް ކަމުގަ. އެހެން ނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވޭ އެންމެ ރަނގަޅު ގޮތަކީ ނިދާ ކަމުގަ ވާނަމަ، އަދި ޖުނުބުވެރި ޙާލަތުގަ ވުޟޫ ކުރުމަށް ފަހުގަ އެމީހާ މާނައަކީ ނިދުމޭ، މާނައަކީ އޭނާގެ މި އާދެ، އޭނާގެ އެ ހުންނަ މި ބުނާނަ ޙަދަޘްވެރިކަން އާދެ، ހަގީގަތުގަ ލުއި ކޮށްލުމޭ އެ ވުޟޫ ކޮށްލައިގެން. އެހެންކަމުން އެންމެ ރަނގަޅު ގޮތަކީ ނިދާ ކަމުގަ ވާނަމަ ވުޟޫ ކޮށްލައިގެން ނިދުން، ފަހުން މި ބުނާނަ މި ފަހުން ހިނަ ގަންނަން މި ބޭނުންވާ މީހާވެސް. އެހެންކަމުން މިގޮތަށް ކަންތައް ކުރުން އެންމެ ރަނގަޅުވެގެން ވާ ގޮތަކީ. އަދި އެފަދަ އެންމެ މޮޅު އިތުރުވާ ގޮތަކީ ވީހާވެސް އަވަހަކަށް އެ ޠަހާރަތަށް ވަނުން މީހާ، މާނައަކީ ޙަދަޘްވެރިކަމުން މީހާ އަރައިގަތުން. އޭރުން ހަގީގަތުގަ މީހާ، މާނައަކީ މި ގިނަ ވަގުތު ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ޛިކުރު ކުރުމާ މިފަދަ ކަންތައްތަކުގަ އެމީހާ ދޭރު މި މާނައަކީ ދެމިހުރުމުގެ ވަރަށް ބޮޑު ކަމެއް ކަމުގަ ވެގެންދާނެ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ މިސާލަކަށް މި އަބަދުސް މަލާއިކަތް ބޭކަލުން އަހަރުމެންނާ އެކީގަ ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުސް އެ ޠަހާރަތުކަންމަތީ ހުރުމާ މެދުގެ ބޭކަލުން ވިދާޅުވޭ އެގޮތަށް މާނައަކީ އެންމެ ރަނގަޅު ގޮތަކީ އެގޮތަށް ވީހާވެސް އަވަހަކަށް އެ މާނައަކީ ޠާހިރު ވުން ކަމުގަ. އެހެންނަމަވެސް ސީދާ މި އެކަން މަނާވެގެން ވާ ކަމަކަށް އެއްވެސް ދަލީލެއް މި އައިސްފަވާ ކަމެއް އެކަން.